हेलो, वेलकम टू श्री पल्ला एक्सक्लूसिव कलेक्शंस। एंड एवरीथे फर्स्ट टाइम ना चैनल चूस्तुन्नारो काइंडली सब्सक्राइब माय चैनल। एंड ऑलरेडी सब्सक्राइब चेसुकुने वाल्लू काइंडली ई वीडियो नच्चिते गनुक मी फ्रेंड्स की फॉरवर्ड चेयंडी, लाइक चेयंडी। एंदुकु प्रतिसारी इंत इदिगा चेप्तुन्नामु अंटे एव्रीडे ऐम ट्राइंग टू कम विथ न्यू डिजाइन्स। अंड प्रति डिजाइन मीकु नच्चेला चेयालने प्रतिदी कूडा प्रयत्निस्तू उंटानु। सो इला हार्ड वर्क చేస్తున్నప్పుడు యాజ్ యూజువల్ గా మేము మీ సపోర్ట్ ని ఎక్స్పెక్ట్ చేస్తాము, ఇన్ ఫామ్ ఆఫ్ ద లైక్స్ అవొచ్చు, సబ్స్క్రిప్షన్స్ అవొచ్చు। సో నాతో పాటుగా ఇంకొంతమంది కూడా ఉన్నారు, జెన్యూన్ గా అంటే ఓన్ ఐటమ్స్ తో క్రియేటివ్ గా చేసే వాళ్ళు ఉన్నారు। నా ఒక్కదనేనే కాదు, వాళ్ళందరికీ కూడా సపోర్ట్ చేయండి। ఎవరైతే క్రియేటివ్ గా వాళ్ళ ఓన్ స్టఫ్ తో మీ ముందుకు వస్తున్నారు, ఎవరైతే న్యూ వాళ్ళ ఓన్ డిజైనింగ్ తో వస్తున్నారు, డెఫినెట్ గా వాళ్ళకి కూడా సపోర్ట్ చేయండి। अंत और पने अभी सब्सक्राइब फारवर्डने बहुशम्स बहुनाई मेरे वेरे वाले की फारवर्डे अभी चाल बहुनाई इदे वीडियो थर्ड पर्सन वर के आर्डर चेयर वाले कदा। सो मेर कंपलसरी आर्डर चयी दाटे को जस्ट फारवर्ड दिस वीडियो टू योर फ्रेंड्स। अभी एपड़ू कलेक्शन नच्चिनप्पुडु जस्ट फारवर्डी, इट्स नथिंग मोर ट्रबल, राइट? जस्ट फारवर्डिंग योर वीडियो टू योर फ्रेंड्स। अंड काइंडली I need very strong support from you. That's my humble, sincere, kind request from all of you. Thank you so much. So ivalti video laki enter avagante mundu first collection vachesi this is. Idu vachesi kundan pendant vachesindi and chutturuga pearls vachesayi naaku ante especially idi chestunappudu mind lo teenagers pillalu baaga mind lo vachesaru। They want something new, which every neck lo undakunda complete ga new patterns kavali ankune valiki ganka best option। And simple jewelry tho unique ga kanipinchali ante especially teenagers kaithe alage untundi kada, vallu edunna unique ga undali anukuntaru, heavy jewelry ni ishtapadaru, eppudu kaasta naati naati ga ala different ga oka occasion ki kaasta traditional ga undal anipistundi, oka occasion ki modern ga undal anipistundi। अंड फाइनल एवर दर उइटम वाल दर उठा अफकोर्स टीनेजर्स अनेवर दिन अलागे उठा बट क्वालिटी टीनेजर्स चूस्ट कदा। सो अभी मैंको डिजाइन इवन सिंपल स्वीट ब्यूटीफुल यूनिक सिनोनिम्स ऐड बट फाइनल चाल आसम प्रिपेर अंत इंकमें एक्सप्लेनेशन ले दीन लेंथ 18 इंचेस वस्तुंदी। दिस इज अ फाइन क्वालिटी आफ् कुंदन, दिस इज नॉट अ सिंथेटिक। मीरु कोंचेम क्लोजअप लो अब्जर्व चेयंडी हाउ फार दिस इज जेन्युइन अनेदि। ओके, दी नेक लेंथ चेन 18 इंचेस वस्तुंदी। टीनेजर्स अने कादु कोंचेम सिंपल ज्युवेलरी इष्टपडे वाळ्ळु एवरैना इदि चूस चेसुकोवच्चु। वेन इदि नेक पीस सिंपल गा वेळ्ळनप्पुडु गनुक मीरु इयर रिंग्स नि हाइलाइट चेस्ते गनुक చాలా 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 ఎక్స్ట్రాడినరీ గా ఉంటుంది। అండ్ నేను నిన్న కూడా కొన్ని ఇయర్ రింగ్స్ చూపించాను మీకు, బిగ్ సైజ్ చాన్ బాల్స్ కావచ్చు, పర్ల్స్ లో కావచ్చు, అలా డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ లో అలా ఇయర్ రింగ్స్ ని హైలైట్ చేసుకుంటే గనుక చాలా బ్యూటిఫుల్ గా ఉంటుంది। అండ్ మీకు ఇందులో లిటిల్ బిట్ వేరియేషన్స్ తో చాలా డిజైన్స్ ఉన్నాయి, అవన్నీ మీతో షేర్ చేస్తాను। దీని ప్రైస్ వచ్చేసి 600 రూపాయస్। ఇక్కడ ఏంటంటే ఈ చిన్న కుందన్ పెండెంట్ కి కాస్ట్ పడుతుంది, बिकॉज ऑफ दैट दाने मैच चेयरान की प्राइस पटाल कुस्तुंदी, अद मेरे कुछ कंसीडर चेयंडी। एंड दिस इज नॉट अ सिंथेटिक। चूडंडी कुंदन क्वालिटी चूडंडी, चुट्टु पर्ल्स। इट विल टेक सम टाइम सम मोर एफर्ट्स टू डिजाइन लाइक दिस, अदि कुछ कंसीडर चेयंडी। 600 रूपी दीन प्राइस। मीकु दीनिलोने मल्ली ग्रीन ऑप्शन कूडा उंदी, दिस इज वन मोर डिजाइन। ग्रीन कुंदन वच्चेसिंदि, साइड अन्नी कूडा मल्ली मेरून बाल्स वच्चेसि मल्ला वैट पर्ल इच्चेसाम। इदि कावालनुकुंटे इलागे स्क्रीन शॉट तीसेसुकोंडि, लेदु पिंक लो अंटे इलागे स्क्रीन शॉट तीसेसुकोंडि। अंड लिटिल बिट डिफरेंस तो नेनु मीकु इंका चूपिंचेस्तानु। अंदुलोने इदिगो कोंचेम शेप कोंचेम तेडा वच्चेसिंदि, अगेन किंद वच्चेसि ग्रीन वच्चेसायि। इदि कावालनुकुंटे इलागे स्क्रीन शॉट तीसेसुकोंडि। प्राइस इज सेम 600 रूपी।
सेम कुंदन कुछ कलर चेंज अंत अंड इंदुलोने कोंचम स्क्वेयर शेप लो लागा वच्चेसिंदी. दिस इज वन मोर ब्यूटीफुल डिजाइन. ఇది కావాలనుకుంటే ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి. అండ్ ఇందులోనే ఇంకొక లాస్ట్ పీస్ ఉంది. దట్ ఈస్ ఎ స్క్వేర్ వచ్చేసి గోల్డ్ బాల్స్ వచ్చేసాయి. అగైన్ దిస్ ఇస్ ద సేమ్ కుందన్. కుందన్ కి పైన ఎనామిల్ వచ్చేసింది. दीन प्राइस 600 रुपीस. कावाली अनुकुने वालू इलागे स्क्रीन शॉट तीसुकोंडी. कंप्लीटली यूनिक एंड डिजाइनरी कलेक्शन. अंड नेक्स्ट इंकोक ब्यूटीफुल आइटम चूपिचेस्तानु मीकु. दिस इज अ थिंग చాలా ఫెంటాస్టిక్, చాలా బ్యూటిఫుల్ గా ఉంది. మీరు చూడాల్సిందల్లా ఈ బాల్స్ క్వాలిటీ. అండ్ కైండ్లీ నేను ఇక్కడ ఏం మెన్షన్ చేస్తున్నాను అంటే దీస్ ఆర్ నాట్ సింథటిక్ డ్రా బాల్స్. ఇవి సింథటిక్ బాల్స్ కావు, ఇవి ఒరిజినల్స్. ఓకే, అదొక్కటి మీరు నోటీస్ చేయండి. కనిపిస్తుందా క్వాలిటీ అనేది, హౌ ఫార్ దీస్ ఆర్ జెన్యూన్ అని. విత్ అ ఫైన్ క్వాలిటీ ఆఫ్ గోల్డ్ కలర్ చైన్. ఎంత యూనిక్ గా ఉంది కలెక్షన్ అనేది. ఎక్కడైనా మీకు ఆర్టిఫిషియల్ ఫ్లేవర్ కనిపిస్తుందా? ఇక్కడ చూడండి, నైస్ కాంబినేషన్ కదా. దిస్ ఈజ్ వన్ మోర్ ఆప్షన్ ఇన్ దట్. అన్ని రోజ్ ఫ్లవర్స్ ప్రింటెడ్ అయి ఉన్నాయి. These are two options. The only two options matrame unnai, and only two pieces matrame chesanu. Price is 850 rupees. Idi kavalanukune vallu ilage screen shot teesukondi. Okay, and the next idi kavalanukunte ilage screen shot teesukondi. ఓకే, ఇంకొకటి రెగ్యులర్ ఐటమ్ అయితే అని నాకు చాలా ఎంక్వైరీస్ వస్తున్నాయి దీని గురించి. సో ఐ వాంట్ టు షో ఇట్ అగైన్. మీరు లాస్ట్ టైం వీడియోస్లో కూడా చూశారు, జస్ట్ సింపుల్ పర్ల్ వచ్చేసింది చైన్. దిస్ ఈజ్ అ చైన్, 350 రూపీస్. మళ్ళీ ఇది రీస్టాక్ అయింది. అండ్ ఇందులోనే ఇంకొక ప్యాటర్న్ ఏంటంటే నక్షి బాల్ వచ్చేసింది. దిస్ ఇస్ ఆల్సో 350 రూపీస్. ఇలా కావాలనుకున్నప్పుడు ఇలా స్క్రీన్ షాట్ తీసేసుకోండి. ఇలా గోల్డ్ బాల్ వచ్చేసి, నక్షి బాల్ వచ్చేసి ఈ చైన్ లో ఈ ప్యాటర్న్ లో కావాలనుకున్నప్పుడు ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి. ఓకే, బాగుంటుంది. ఇది నెక్ వరకే వచ్చేస్తుంది, నెక్ మిడిల్ పార్ట్ కి వచ్చేస్తుంది. ఇది ప్రైస్ ఈస్ 350 రూపీస్. ద సేమ్ టైం దిస్ ఈస్ 350 రూపీస్. ఓకే, అండ్ ఇందులోనే లిటిల్ బిట్ డిఫరెన్స్ ఇన్ చైన్ తో ఇంకొక ప్యాటర్న్ కూడా ఉంది. ఐ షో యూ. ఇక్కడ ఏంటంటే ఈ చైన్ క్వాలిటీ కొంచెం మారింది. సో దీని ప్రైస్ వచ్చేసి 400 రూపీస్. ఒక 50 రూపీస్ ఎక్స్ట్రా పడుతుంది బేస్డ్ ఆన్ ద చైన్ ప్రైస్ వేరియేషన్ ఉంటుంది. అదొకటి మీరు నోటీస్ చేయాలి. ఇది మీకు మరీ లావుగా కనిపిస్తుంది దీంట్లో, బట్ అంత లావుగా ఏం లేదు. సన్నగా దానికంటే కొంచెం ఒక 1 నెంబర్ ఎక్కువ. మీకు ఇంతకుముందు చైన్ చూపించేస్తాను, బై దట్ మీకు అర్థమవుతుంది. ఈ చైన్తో చూడండి, మరీ లావుగా ఏం లేదు, అట్లానే టూ మచ్ లావుగా లేదు. ఓకే, 400 రూపీస్. ఇది మిడిల్ పీస్, నెక్ మధ్యకి వచ్చేస్తుంది అనమాట. ఈ పర్ల్ అనేది చాలా బాగుంటుంది, నీట్ గా సమ్ డిఫరెంట్ దాని ద రొటీన్ కలెక్షన్ లాగా బాగుంటుంది. బాగుంటుంది అంటే బాగుంటుంది, దట్స్ ఆల్.
మీకు ఇందులోనే ఇంకొక ప్యాటర్న్ లో కూడా చూపిస్తాను somewhat different than the routine regular item yeah ila vachesindi chain ki chand ball vachesindi ilaaga okay just me chand ball speed up chese saripothundi earrings laaga chaala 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 unique collection and deen price kuda 600 rupees కావాలి అనుకునే వాళ్ళు ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి బాగుంటుంది చూసిన దానికంటే వేస్తే మాత్రం చాలా బాగుంటుంది ఇవన్నీ కూడా ఇదని కాదు నేను చూపించే ప్రతి కలెక్షన్ కూడా చాలా యూనిక్ గా చాలా నీట్ గా డీసెంట్ గా ఉంటుంది మోర్ ఓవర్ ఫస్ట్ ఇంటెన్షన్ ఏంటంటే అవి ఎక్కడ కూడా 1 గ్రామ్ లాగా తెలవదు దట్స్ మై మీరు నా మోటో అనుకోండి నా లోగో అనుకోండి నా క్యాప్షన్ అనుకోండి మాక్సిమం అలా ఇవ్వడానికి నేను శాయశక్తుల ట్రై చేస్తాను 100% అని చెప్పను బట్ 98% 95% నుంచి 95 ఇన్ బిట్వీన్ 95 టు 98% అలా ఇవ్వడానికి ట్రై చేస్తాను అండ్ ఇంకొక కంప్లీట్లీ డిజైనరీ కలెక్షన్ స్టూ నాకైతే చాలా చాలా నచ్చింది మోడర్న్ గా ఉండాలి అనుకుంటే గనుక విత్ రెగ్యులర్ జ్యువెలరీలో మీకు మోడర్న్ గా కనిపించాలి ట్రెడిషనల్ గా ఉండుకుంటూ మోడర్న్ గా ఉండాలనుకుంటే కనుక ఇది ఒక బెస్ట్ ఆప్షన్ అండ్ ఇట్స్ కంప్లీట్లీ ఫైన్ క్వాలిటీ ఆఫ్ కుందన్ పెండెంట్ కనిపిస్తుంది కదా మీకు దీని క్వాలిటీ అనేది మధ్యలన్నీ రూబీ స్టోన్స్ వచ్చేసాయి అండ్ అగైన్ కుందన్స్ వచ్చేసాయి దీని ప్రైస్ వచ్చేసి 1200 రూపీస్ చాలా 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 బాగుంది వన్ ఆఫ్ ద యూనిక్ కలెక్షన్స్ అనొచ్చు రేర్ అనొచ్చు మీరు ఏమైనా అనుకోండి బట్ ఇట్ ఇస్ సూపర్ అంతే కావాలి అనుకునే వాళ్ళు ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి దీని లెంత్ వచ్చేసి 18 నుంచి 20 ఇంచెస్ ఉంటుంది మీకు లేదు ఇంకా ఇంకా షార్ట్ గా కావాలంటే చెప్పండి నేను చేసి ఇచ్చేస్తాను ఎగ్జాక్ట్ గా లెంత్ మెన్షన్ చేయండి నేను చేసిస్తాను బట్ ఇట్ ఈస్ ఇన్ బిట్వీన్ 18 అప్రాక్సిమేట్లీ అయితే 18 టు 19 అనుకుంటున్నాను నేను అంతే ఇంకా ఎగ్జాక్ట్ గా 16 కావాలి ఎగ్జాక్ట్ గా 17 కావాలంటే మీరు చెప్పండి నేను ఎగ్జాక్ట్ గా చేసి ఇచ్చేస్తాను బట్ ఇది బాగుంది ఈ లెంత్ మరి నెక్ దగ్గరగా పట్టేసినట్టుగా కాదు అలా అని కిందికి ఫాల్ అయినట్టుగా కాదు 18 ఇంచెస్ అంటే యావరేజ్ గా వచ్చేస్తుంది మీకు 1200 రూపీస్ కావాలి అనుకునే వాళ్ళు ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి చాలా బాగుంది నాకైతే చాలా నచ్చింది అంతే అండ్ నెక్స్ట్ మీకు ఇంకొక బ్యూటిఫుల్ ఐటమ్ చూపించేస్తాను పర్ల్స్ లైన్స్ వచ్చేసాయి విత్ బ్యూటిఫుల్ బ్యూటిఫుల్ కుందన్ పెండెంట్ మీరు చూడాల్సిందల్లా దీని క్వాలిటీ ఎంత జెన్యున్ గా ఫైన్ గా ఉంది అని మీకు ఎలా చూసినా ఆర్టిఫిషియల్ లా కనిపిస్తుందా అంటే నేనేం చెప్తున్నానంటే దీస్ ఆర్ నాట్ సింథటిక్ స్టోన్స్ వెన్ ద స్టోన్స్ ఆర్ నాట్ సింథటిక్ ఫైన్ క్వాలిటీ ఉందనుకోండి మీకు గోల్డ్ లుక్ కి చాలా దగ్గరగా నియర్ గా కనిపిస్తుంది అండ్ కింద యూజ్ చేసిన డ్రాప్స్ కూడా చూడండి ఎంత బాగున్నాయి అని అండ్ ఈ పర్ల్స్ కూడా హ్యాండ్ వర్క్ తో అల్లిన పర్ల్స్ చూడండి ఎంత నీట్ గా ఉంది ఐటమ్ అనేది దీని ప్రైస్ వచ్చేసి 1350 కావాలి అనుకునే వాళ్ళు ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి ఇవాళ మీతో షేర్ చేసుకునే ప్రతి ఐటమ్ కూడా నా ఫేవరెట్ ఐటమ్స్ ఇవన్నీ నిన్నటి హోంవర్క్ నాకు నిన్నటి హోంవర్క్ ఇదంతా కూడా నిన్నటి కొంత మొన్నటి కొంత హోంవర్క్ అంతా మీ ముందు చెప్పేస్తున్నాను ముందు పెట్టేశాను నైస్ కదా చాలా బాగుంది చాలా కాదు చాలా చాలా బాగుంది అండ్ పల్స్ లోనే పాపం మిమ్మల్ని ఇంకే సింపుల్ సింపుల్ సెట్స్ అన్ని చూపించేసి బోర్ కొట్టిస్తున్నానేమో కొంచెం హెవీ సెట్ చూపించేస్తాను టూ బ్యూటిఫుల్ దిస్ ఇస్ అ రామ్ పరివార్ పెండెంట్
మీరు చూసుకోవాల్సిందల్లా దీని సైజ్ అంటే నా 4 ఫింగర్స్ కవర్ అయ్యేంత సైజ్ లో ఉంది ఎక్స్ట్రాడినరీ ఇన్ వర్క్ ఇది మీరు చూసుకోవాల్సిన ముఖ్యంగా చూసుకోవాల్సింది ఏందంటే ఎంత ఎంబోజ్డ్ గా ఎంత నీట్ గా ఉంది వర్క్ అనేది మైన్యూట్ ఈవెన్ ద లైన్స్ సారీ మీద లైన్స్ కావచ్చు ఫేస్ ముఖ కవళికలు కావచ్చు నాకైతే చూస్తుంటే ఏమనిపిస్తుందో తెలుసా భద్రాచలం రాములవారి టెంపుల్ దర్శనం చేస్తే ఎలా అనిపిస్తుందో నిజంగా నాకు అలా అనిపిస్తుంది ఎందుకంటే బహుశా నేనైతే ఇంతవరకు వెళ్ళలేదు బట్ ఇలానే ఉంటారేమో అక్కడ రామచంద్ర స్వామి అనేది నాకైతే చాలాసార్లు అనిపిస్తుంది నేను టచ్ చేసిన ఎప్పుడు కూడా నాకు అలాగే అనిపిస్తుంది ఈవెన్ ఇప్పుడు కూడా ఇది ఎక్కడ కూడా ఆర్టిఫిషియల్ లుక్ లాగా అనిపించట్లేదు మ్యాట్ లో బెస్ట్ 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 క్వాలిటీ ఫినిషింగ్ ఇది నేను మ్యాట్ అని కూడా చెప్పను నక్షి వర్క్ ఇదంతా కూడా మ్యాట్ అంటే మళ్ళీ మీరు భయపడిపోతారు ఇది ఎల్లో కలర్ పాలిషింగ్ కాదు నక్షి వర్క్ మీద వచ్చే పాలిషింగ్ ఇదంతా కూడా ఎంత జెన్యున్ గా ఎంత రియల్ గా ఉంది అంటే ఇంకా నేనేం చెప్పను ఎక్స్ప్లెనేషన్ అయితే అయిపోయింది మీరే చూసుకోండి అండ్ వీటికి పర్ల్స్ కూడా ఇలా సైడ్ గా ఇచ్చేసాను యాక్చువల్గా దీనికి వెనకాల ఇట్లా ఆప్షన్ ఉంది బట్ నాకెందుకు ఇందులో నుంచి దూర్చాలి అనిపించలేదు ఇవ్వచ్చు పర్ల్స్ వెనకాల నుంచి నేను ఇచ్చేసి పెండెంట్ రిమూవబుల్ గా చెయ్యొచ్చు బట్ ఐ డోంట్ ఫీల్ గుడ్ నాకెందుకు దీన్ని ఇలా సెట్ చేస్తేనే చాలా అందంగా కనిపించింది ఒక 2 అవర్స్ మినిమం అయితే 2 to 2.5 అవర్స్ నాకు మినిమం పట్టింది ఈ లైన్స్ అన్నింటినీ సెట్ చేయడానికి బట్ అలా సెట్ చేశాకే నాకు చాలా హ్యాపీగా అనిపించింది ఏమో ఈ వెనకాల నుంచి లైన్స్ వేసేసి పెండెంట్ తీసుకోవచ్చు పెట్టొచ్చు అలా దానికంటే కూడా ఇలా సెట్ చేస్తేనే దానికి మంచి హెవీ లుక్ వచ్చేసింది అండ్ ఇది ఒక సెట్ చాలు మెడలో వేసుకోవడానికి ఇంకా ఏ జ్యువెలరీ అవసరం లేదు అండ్ వీటి ఇయర్ రింగ్స్ కూడా ఎంత బ్యూటిఫుల్ గా వచ్చేసాయి అంటే ఇదిగో ఇవి ఇయర్ రింగ్స్ అంటే ఇయర్ రింగ్స్ వచ్చేసి నా 3 ఫింగర్స్ కవర్ అయిపోయాయి మీరు సైజ్ ఎస్టిమేషన్ కోసం ఫింగర్స్ నే పెట్టేసుకోండి ఎందుకంటే నేను ఒక సైజ్ నేను చెప్పడము మీరు రిసీవ్ చేసుకోవడం డిఫరెంట్ డిఫరెంట్ గా ఉంటుంది కాబట్టి ఇలా ఇలా చూసుకుంటే మీకు అర్థమైపోతుంది సైజ్ ఎంత వరకు ఉంది అనేది సో బై దట్ యూ కెన్ ఎస్టిమేట్ అన్నమాట ఒకే సెట్ వేసుకుని వెళ్ళాలి హెవీగా ఉండాలి నిండుగా ఉండాలి అంటే లైక్ హెవీ ఫంక్షన్స్ కి మ్యారేజెస్ కి అట్లా వేసుకుని వెళ్ళాలంటే కనుక ఇది బెస్ట్ అండ్ బెస్ట్ బెస్ట్ ఆప్షన్ మీరు ఇలా ఈ యాంగిల్ లో కూడా పెట్టి చూపిస్తాను మీకు చూడండి ఎంత బాగుంది అని నాకైతే బాగా చాలా బాగా నచ్చింది ఇవన్నీ అన్కట్ స్టోన్స్ ఇందుకి ప్రైస్ చెప్పలేదు కదా దిస్ ఈజ్ ద ప్రైస్ 29.50 చూడండి ఎంత పెద్ద పెండెంట్ ఎంత నీట్ వర్క్ వచ్చింది అనేది సో ఇది కావాలనుకుంటే ఇలాగే స్క్రీన్ షాట్ తీసేసుకోండి కింద డిస్క్రిప్షన్లో నా నెంబర్ ఉంటుంది దానికి వాట్సాప్ చేసేసుకుని ఆర్డర్ కన్ఫర్మ్ చేసేసుకోండి అండ్ ఐ హోప్ ఇవాళ వీడియో మీకు అందరికీ నచ్చిందని అనుకుంటున్నాను అండ్ కైండ్లీ ఫార్వర్డ్ టు యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అండ్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో కైండ్లీ సబ్స్క్రైబ్ మై ఛానల్ థ్యాంక్ యూ సో మచ్ ఫర్ స్పెండింగ్ ద టైమ్ విత్ మీ